옆집 방음이 잘 안 되는 오래된 아파트. 고등학교 수학 교사인 이시가미 테츠야는 오늘도 익숙한 소음에 눈을 뜹니다. 매일 아침 똑같은 루트로 출근합니다. いらっしゃい。ありがとうございました。おはようございます。 항상 도시락 가게를 들리죠. ありがとうございます。店長お願いします。はい。寒くなってきましたね。朝弁当一つ。はい。朝弁一つ入ります。はい。美里、鍵持ってないの？ 도시락 가게 사장님이자 이시가미의 옆집에 사는 야스코. 그녀를 찾아온 건 전 남편입니다. だってその気になりゃ別れた女房の居場所ぐらい突き止められるさ。ちょっと警察呼ぶわよ。もう一度やり直さないか、安子。冗談はやめて。 매번 그랬듯이 남편은 何の弁当屋出せて。ホステスやっていくら貯めたんだ。あんたには関係ない。 야스코의 돈을 뜯어가려 합니다. ただいま。久しぶりだな、美里。大きくなったな。行ってなさい。もう私たちに付きまとわないで。付きまとわないではねえだろ。ちょっと何するのよ。娘に挨拶すんだよ。あんたの娘じゃないでしょ。ありゃいい女になるぞ。あと3年もしたらキャバクラで稼いでもらわないとな。お前は一生俺から逃げられないんだよ。何してるの？話しなさい。美里。話しなさい。見てえのか、バカや。야스코와 그의 딸 미사토는 결국 살인을 하게 됩니다. どうしよう。美里、部屋に入ってなさい。早く。はい。どちら様？隣の石神です。何かあったんですか？ゴキブリが。それで娘と二人で大騒ぎしちゃって。殺したんですか？え？ゴキブリ。もう大丈夫です。花岡さん、ゴキブリじゃないんでしょう。 이시가미는 그녀를 왜 찾아간 것일까요? 근처에서 나체의 시신 한 구가 발견됩니다. 指紋が焼かれてるのか。顔も鈍器のようなもので潰されています。これじゃ歯の治療痕も照合できないな。時間かかりますね。 신분을 밝히는데 애를 먹었지만 경찰은 피해자의 신분을 특정합니다. 死亡推定時刻は12月2日の午後6時から10時の間。 무직에다가 특정하는 사는 곳도 없이 최근 한 달 동안 개인 요관을 전전했던 피해자. 발견되는 사체는 야스코의 전 남편이었습니다. 凶器はこれと同タイプの袋落ちねじれコードだと思われます。被害者には結婚歴があります。6年前錦糸町のホステスと結婚、その後2年で離別しています。現住所は花岡靖子さんですね。はい。富樫慎二さんご存知ですね。 경찰들이 야스코의 집을 찾아왔습니다. 그리고 몇 가지 질문이 시작되는데요. 2日の夜はどちらに？ 2日は映画に行きました。仕事が終わって娘と待ち合わせして。 사망 추정일인 12월 2일 두 모녀는 극장에서 영화를 보고 노래방에 갔었다고 합니다. 경찰들은 별다른 소득 없이 돌아갑니다. すいません。この人をご存知ありませんか。知らない顔です。12月2日、先週の火曜日ですが、何時に帰られました？ 7時頃までには帰っていたと思いますけど。その時隣の様子はどうでした？誰かが訪ねてきてたとか。いや、そんな気配は。そうですか。もしもし。石神です。
事が来ましたね。随分早く来たと思われたでしょう。でも怖がる必要はありません。想定内です。映画の版権は見せろと言われるまで見せなくて結構です。パンフレットの間に挟んでおいてください。わかりました。電話は今後も公衆電話からかけます。盗聴の恐れがありますから。石上さん、はい。本当に大丈夫なんでしょうか。私の論理的思考に任せてください。 論理的思考とは何か? 유카와 마나부는 탐정 갈릴레오라는 별명을 가지고 있습니다. 본업은 유능한 물리학자이지만 종종 경찰의 부탁으로 난해한 미제 사건들을 해결하고 있었죠. 범인 찾기에 애를 먹고 있는 경찰들이 유카와를 찾아왔습니다. 一人の人間が別々の場所に同時に存在してたとしか思えないんです。 경찰이 생각하고 있는 유력한 용의자인 야스코의 알리바이가 너무 빈틈이 없습니다. 容疑者は日比谷で映画を見てたって言ってるんです。娘と一緒にな。 극장 티켓도 가지고 있었고 라면 가게, 노래방 직원들도 12월 2일 두 모녀의 얼굴을 기억하고 있었습니다. じゃあその女は犯人じゃないんだよ。どうして疑うわけ？君たちは苦労するだろうな。なぜ？普通の人間ならアリバイ工作に用意した映画の版権の保管場所にまでは気を配らない。もし刑事が来た時のことを考えてパンフレットに挟んでいたとしたら相当な強敵だ。 その容疑者の隣にうちの OB が住んでたんだよ。確か石上って言ったな。はい。石上哲也。知ってるんですか？天才なんて言葉を浮かすには使いたくないが、本物の天才と言えるのは石上だけだ。そんなすごい人だったの？元気そうだったかい？さあ、話してもとっつきにくいというか不愛想というか。関心がないんだよ。数学のこと以外は。 유카와는 이시가미를 잘 알고 있었습니다. 私の指示に従っていれば心配ありません。 どうして私たちを助けてくださるんですか。あの男に苦しめられていたんでしょう。ありがとうございます。本当に。 이시가미가 분명 야스코 모녀를 도와주고 있는 것 같은데요. 두 여자의 알리바이는 어째서 완벽할 수 있는 걸까요? 17年ぶりだな。どうして高校の教師になったんだ? 수학 천재였던 이시가미는 편찮으신 부모님 때문에 적당히 현실을 타협하고 고등학교 수학 교사로 살아가고 있었습니다. まだ登ってるのか。うん。山登りは数学に似ている。リーマン予想か。ああ、数学科の教授に借りてきたんだ。リーマン予想を否定してるのか。その証明が正しいかどうか君に判定してほしい。 유카와는 그의 재능을 아까워합니다. 어느 정도 시간이 흐르고 살인 도구를 집에 숨겨놓고 있던 이시가미. まだやってたのか。分かったよ。たったの6時間か。天才は健在だな。お隣さん、殺人事件の容疑者だって。素晴らしいな。毎朝お隣さんがやってる店で弁当を買うんで。美人なんだろ。 오랜만에 만난 벗은 뭐랄까 생기가 없어 보였습니다. 경찰들은 여전히 범인을 찾는 데 애를 먹고 있습니다. 공범의 가능성까지 포함해 조사를 이어나가는데요. 이때 유카와가 경찰 카오루에게 연락합니다. 被害者の遺体はどこにあったんだ。どうしたんですか？急に事件に興味を持ったの？君たちが考えている事件の流れを教えてくれ。 경찰들의 시나리오는 이렇습니다. 시체가 발견된 곳에서 발견한 자전거에 피해자의 지문이 남겨져 있었습니다. 용의자와 피해자는 이곳에서 만났고 이곳이 바로 살해 현장인 것. なぜ自転車に指紋が残っていたんだ。遺体の指まで焼いた犯人が指紋を拭き忘れるのは変だ。一刻も早く逃げたいはずなのに。犯人は被害者の指紋をわざと自転車に残したんじゃないのか。何のために？被害者が自力でその自転車に乗ってここまで来て、この場所で殺されたと見せかけたかったから。 つまり富樫真嗣は別の場所で殺されてここに運ばれたっていうんですか? 자전거 도난 시간 역시 자전거 주인의 도난 신고 때문에 틀림이 없습니다. 도난된 자전거는 새 것이었습니다. 마치 주인이 도난 신고를 하기를 원했던 것처럼 말이죠. どうしたんだ。食事を何にしようかと考えていたら。いらっしゃいませ。こんにちは。彼はいつも何を買うんですか。お任せ弁当ですけど。そうですか。帰って早速いただこう。石上、誰にも解けない問題を作るのとその問題を解くのとではどちらが難しいか。
興味深いね。考えておこう。 직접 선포하지는 않았지만 두 사람 간의 무언의 대결이 시작됩니다. 湯川はとても頭のいい男です。彼には気をつけてください。わかりました。今日僕たちがいる時に入ってきたお客さんは知り合いなんです。昔ちょっとお世話になって。 그녀가 만나는 남자를 신경 쓰는 듯한 이시가미. 그는 미사토에게 무언가 지시합니다. 僕はこれから言うことをよく聞いて。湯川先生、何か分かったんですか？石神なんですね。先生が調べているのは。協力はしないと言ったはずだ。 경찰들은 이시가미를 공범으로 염두하고 조사 중입니다. それに石神には12月2日のアリバイがありません。 하지만 심증만 있을 뿐 결정적인 증거는 현재 아무것도 발견하지 못한 상황. 富樫慎二を殺したのはおそらく花岡靖子だろう。石神が殺害に直接関わっていない。石神が事態を把握した時点ですでに富樫慎二は殺されていた。どうしてそう言い切れるんですか？もし仮に花岡靖子に助けを求められたとしても石神なら別の解決策を考える。 유카와가 아는 이시가미는 어떠한 난제라도 결국 풀어버리는 남자입니다. 그가 그렇게 어리석고도 난폭하게 문제를 해결할 리 없었습니다. 考えすぎですよ。どんな犯人だってミスはします。あいつはそんなミスはしない。内海です。新しい証言が取れた。 심지어 미사토의 친구가 증언까지 했다고 하는데요. 花岡美里が映画館で同級生と会ったことを思い出したそうです。花岡親子は間違いなく日比谷にいたんです。富樫慎二が殺害された時間に。まさかありえない。 한편 야스코는 자신에게 잘해주는 새로운 남자를 만나는 중입니다. すごいなこれは。じゃあおやすみ。 捜査方針の変更を発表する。 야스코의 알리바이가 확실해지면서 용의자에서 제외되고 미궁으로 빠진 사건, 사채업자, 야쿠자까지 조사 대상이 됩니다. 뭔가 이건 아니다 싶은 카오루. 石神を捜査する。どうやって映画館にいた人間。私一人だけでもいいんです。石神を追わせてください。 경찰들은 수사에 혼선이 생기고 결국 두 사람은 이시가미를 다시 찾아갑니다. 12月2日の夜のことをお聞きしたいんです。 경찰들은 이시가미가 12월 1일, 2일 연속으로 학교를 쉰 것에 대해 추궁합니다. 그는 그저 감기여서 학교를 쉬었다고 대답합니다. 最後に確認しますが、花岡靖子さんとは隣人以上の付き合いはないんですよね。何もありませんよ。本当に。あなたが頻繁に会っている男の素性を突き止めた。あなたに聞きたい。この男とはどういう仲なのか。もし恋愛関係にあるというのなら、それはとんでもない裏切り行為である。私があなたのためにどんなことをしたと思っているのだ。私はあなたに命じる権利がある。即刻この男とは別れなさい。さもなくは私の怒りはこの男に向かうことになるだろう。 카오루는 이시가미와 만났던 일을 유카와에게 얘기해 줍니다. 石神も同じようなこと言ってました。追試の話で、少し見方を変えれば解けるはずだって。彼らしいな。そう、実は単純な引っ掛け問題。 무언가 깨달은 유카와. はい。湯川だ。君と話がしたい。 週末一緒に山に登らないか。 두 사람은 설산을 함께 오릅니다. 한편 이시가미의 소름 돋는 그녀에 대한 집착은 그녀를 점점 두렵게 만드는데요. これがうちのポストに入ってた。誰が何のつもりでこんなことを。彼女を幸せにできるのは
お前のような男ではない。またあの人と会ってたの？そんなことしてたら石上さんに嫌われちゃうよ。とお母さんのやめて。私は一生石上さんのことを気にしながら生きていかなきゃいけないの。これじゃ富樫が石上さんに変わっただけじゃない。 겨우 전 남편에게서 해방되었는데 오히려 그녀를 더 두렵게 하는 이시가미. 山に誘われるとは意外だったな。今登らないともう一生機会がないかもしれない。どういう意味だ？警察が学校に来たよ。警察は君を疑う根拠はほとんど持っていない。疑っているのは君だろう。 유카와는 아이러니하게도 이시가미의 말에서 힌트를 얻었습니다. 함정 문제, 고정관념을 깨야 풀 수 있는 문제. 이시가미의 출근길 항상 마주하는 노숙자들마저 역할이 있었습니다. なぜ言わない？君が友達だからだ。僕には友達はいないよ。ないか。あの問題を解いても誰も幸せにならないんだ。もう忘れてくれ。どうして出ないの？ダメ。ダメ。もしもし。お宅の郵便受けに手紙を2通入れておきました。 하얀색 봉투는 곧 필요해질 테니 잘 보관해두고 갈색 봉투는 확인하고 바로 처분하라고 지시합니다. 私たちが連絡を取り合うのはこれが最後です。はい、捜査本部。 경찰서에 걸려온 한 통의 전화. 이시가미가 자수합니다. 花岡靖子に協力したって言ってるんじゃないんです。富樫慎二を殺したのは自分だって言ってるんです。富樫に会ったのは12月2日の午後7時頃です。 이시가미는 자신이 야스코의 전 남편을 죽였다고 자백합니다. 그 남자가 야스코의 전 남편인 걸 알았고 살해한 후 신원을 숨기기 위해 얼굴을 뭉개고 지문을 태웠다고 자백합니다. 衣類はナイフで切り裂いて近くに転がっていた一斗缶で焼却しました。 실제로 이시가미의 집에서 살해의 도구가 발견되고 花岡さんはそのこと知ってるんですか？彼女は何も知りません。それまでどうやって彼女と連絡を？壁のマイクで彼女が話していることを聞くんです。マイク？彼女は娘さんと会話しているように見せかけて実は私にメッセージを発しているんです。典型的なストーカーだな。どうして嫉妬しようと思ったんですか？あの女が裏切ったからです。石上さんが。はい。富樫さんを殺したのは自分だとか。石上からストーカー行為を受けておられましたか？あなたが頻繁に会っている男の素性を突き止めた。こういう手紙これまでにも。 당연하지만 사실이 아닙니다. 지금부터 밝혀지는 희대의 진실. 花岡靖子様、この手紙は読み終えたら必ず処分してください。今後のお二人の行動を指示させていただきます。あなたは何者かからストーカー行為を受けていたとおっしゃってください。そしてこれまで通り警察からどんな質問を受けても事実だけを語ってください。そうすればお二人は守られます。工藤邦明さんは誠実で信用できる人物だと思われます。彼と結ばれることはあなたと美里さんが幸せになる確率を高めるでしょう。私はあなたに感謝しているのです。人生に絶望し全てを投げ出そうとしていた私を救ってくれたのはあなたなのですから。教えてください。石上は一体何をしたんですか？僕がこの事件の真相を暴いたところで誰も幸せにはならない。石上が殺人を犯すなんてありえないって言ったのは湯川先生でしょ？刑事ではなく友人として聞いてくれるか？ 유카와는 이시가미의 트릭을 풀어냈습니다. 야스코 모녀는 거짓말을 하지 않았습니다. 그들의 12월 2일 알리바이는 진짜입니다.
でもあなたは不思議に思っていたはずです。なぜ嘘をつかなくていいのか。なぜ警察は12月2日のことばかり聞くのか。 실제로 그녀의 남편이 살해된 날은 12월 1일이었던 것. そして石神はあなたと娘さんを守るためにあなた方も知らないとてつもない犠牲を払った。石神、お前の身柄を拘置所に移管する。 이시가미는 마지막으로 유카와와 면담 시간을 갖습니다. もう一生山に登ることはないと言ったのはこのことだったんだな。あの山でできなかった話をしよう。 살해 장소는 그녀들의 집. 방음이 안 되던 벽 때문에 이시가미는 그녀들의 범죄 행위를 알게 되었고 범죄 은폐를 도와주기로 마음먹었습니다. 私がやったんです。今から警察に自首します。首を絞めながら彼の手を掴むには腕が4本必要です。 자수를 하려던 그녀를 막습니다. 범죄 현장은 누가 봐도 공범이 있었기 때문입니다. 그녀가 자수한다면 그녀가 사랑하는 딸마저 사건에 휘말릴 겁니다. 이시가미는 완벽한 알리바이를 위해 또 하나의 살인을 준비합니다. 애초에 운동장에서 발견된 나체의 사체는 야스코의 전남편이 아니었습니다. 이시가미는 노숙자에게 돈 몇 푼을 쥐어주고 피해자가 묵고 있던 여관에서 하루 묵고 오라고 부탁합니다. 피해자의 숙소에 새로운 지문과 모발을 남기기 위해서였죠. 그리고 밤이 되자 피해자와 함께 훔친 자전거로 이동 후 노숙자를 그곳에서 살해합니다. 노숙자를 야스코의 전남편으로 착각하게끔 얼굴을 뭉개고 지문마저 태워 바로 신원 확인을 하지 못하게 만듭니다. 자전거의 일부로 지문을 남겨둔 것 역시 노숙자를 야스코의 전남편으로 착각하게끔 위한 설계였던 것. 경찰들은 유력한 용의자였던 야스코를 의심했지만 이 사체에 관련해서 야스코의 알리바이는 완벽할 수밖에 없었죠. 실제로 그녀가 죽인 사람이 아니었기 때문입니다. 이시가미는 시체를 바꿔치기 했습니다. 노숙자 살인과 병행하여 야스코 전남편 시체를 처리하였죠. 학교를 이틀 연속 쉰 것도 시체를 처리하기 위해서였습니다. 그리고 집안에 마이크를 설치해놓고 그녀의 스토커인 척 하였죠. 그녀를 스토킹하는 것 자체가 모두 그녀를 지키기 위한 설계였습니다. 그는 그녀를 지키기 위해 스스로가 살인자가 된 것이었습니다. もし仮に別の死体がもう一つあったとしてもそれが見つかる頃には僕の裁判は終わってるよ。第一審の判決を受け入れて僕が控訴しなければ富樫慎二殺人事件は終了だ。その素晴らしい頭脳をこんなことに使わなければならなかったと。そんなことを言ってくれるのはゆか君だけだよ。花岡靖子様、私はあなたに感謝しているのです。人生に絶望し全てを投げ出そうとしていた私を救ってくれたのはあなたなのですから。おはようございます。朝早くにすみません。隣に引っ越してきた花岡と申します。よろしくお願いします。 사무치는 고독 끝에 삶의 의미마저 흐릿해지던 날, 그는 세상과의 마지막 작별을 준비하고 있었습니다. 하지만 그 벼랑 끝에서 예상치 못한 친절함을 만나게 되고 매일 아침 전해지는 정성어린 도시락과 미사토의 해맑은 손인사, 누군가에겐 평범할지 모를 그 사소한 다정함이 그에게는 다시 내일을 꿈꿀 수 있는 유일한 구원이 되었습니다. 私が何を言っているのかあなたはお分かりにならないでしょう。それでいいんです。私のことは全て忘れてください。どうして私なんかのために。どうして。ごめんなさい。何を言ってるんだ。何を。私たちだけが幸せになるなんてそんなの無理です。私も償います。石上さんと一緒に罰を受けます。どうしてどうして石上さん。ごめんなさい。 그녀를 위한 자신의 헌신이
헛된 일이었다는 걸 깨닫게 된 슬픈 남자의 절규. 花岡靖子が殺害を認めました。でも依然として石上は事実を認めていません。 3개국에서 리메이크된 히가시노 게이고 인생 최대의 역작 용의자 X의 헌신. 흥미로운 점은 3개국 리메이크작들의 엔딩이 조금씩 다르다는 점인데요. 특히 류승범이 주연을 맡은 한국판에서는 야스코 역의 백화선이 결국 경찰에 자수하지 못합니다. 원작의 이시가미보다는 덜 비참한 엔딩을 맞게 되죠. 여러분은 어떤 엔딩이 더 마음에 드시나요? 잊을만 할 때쯤 다시 보면 또 느낌이 다른 걸작 용의자 X의 헌신이었습니다. Leaving just a memory hanging on the wall. But you didn't come in colors, you didn't make a sound. You were just a quiet morning on solid steady ground. No sudden storm, no lightning strike, just a slow and steady light.